음주운전을 하는 것은 자신뿐만 아니라 타인의 목숨을 앗아갈 수 있는 명백한 범주행위입니다. 따라서 절대로 해서는 안되죠. 그런데 음주운전하다를 영어로 어떻게 표현하면 될까요? 그냥 단순하게 drink and drive 라고 말하면 됩니다. 음주운전은 동명사를 이용해서 drinking and driving 또는 drunk driving 이라고 표현합니다. 그런데 영어를 외국어로 공부하는 사람들이 정말 이해하기 힘들어하는 음주운전과 관련된 표현이 있어요. 그게 뭐냐면 바로 drive under the influence 입니다. 이 말을 직역하자면 영향을 받은 채 운전하다라는 의미가 되는데 딱 이 말만 들어서는 이게 왜 음주운전하다의 의미가 되는지 알 수 없죠. 원래 이 표현은 under the influence of alcohol 또는 under the influence of wine 입니다. 그런데 하도 자주 써보니까 오브 알코올을 생략하고 under the influence만 남게 된 것입니다. 그런데 under the influence만 들어서는 이 말을 술과 연결시키기가 대단히 힘들죠. 그래서 주의에서 암기해둬야 하는 표현입니다. drinking and driving, drunk driving, driving under the influence 이 세 표현이 모두 음주운전하다의 의미가 있다는 것을 꼭 기억해주세요. 감사합니다. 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 감사합니다.